안녕하세요. 오늘은 먼지 걱정 없이 청소의 신세계를 열어줄 캐치웰 CX 프로 매직 타워 N을 소개해 드릴게요. 청소 끝나고 먼지 비우는 번거로움, 이제 끝이에요. 거치대에만 꽂아두면 알아서 쏙 먼지 비움 기능이 정말 편리하답니다. BLDC 모터가 520W까지 강력해져서 흡입력은 말해 뭐예요. H13 등급 헤파 필터가 99.95% 미세먼지까지 싹 잡아주니 집안 공기까지 깨끗해지는 느낌이에요. 다양한 액세서리는 물론 UV 침구 브러쉬와 유선 청소 모드까지 지원해서 활용도도 정말 높답니다. 삼성 SDI 배터리를 사용해서 안정성은 물론 오래오래 사용할 수 있다는 점도 빼놓을 수 없죠. 분리형 배터리의 충전도 빠르니 언제든 편하게 쓸 수 있어요. 실제로 사용해보니 털 날리는 반려동물 집에서도 삶의 질이 달라졌다는 후기가 많더라고요. 바닥에 붙은 털도 강력한 흡입력으로 깔끔하게. 자동 먼지 비움 기능은 정말 혁신적이라고들 하세요. 처음엔 가격 때문에 망설였는데 막상 써보니 왜 비싼지 알겠더라는 분들도 많고요. 먼지통을 일일이 비우는 수고로움 없이 거치대에 꽂아두면 끝. 흡입력도 어찌나 좋은지 머리카락, 먼지가 순식간에 사라진다고 합니다. 필터 성능 덕분에 공기까지 맑아지는 느낌이라니 오래도록 만족하며 사용할 수 있을 것 같아요.